హాయ్ అండి అందరికీ వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మీ కళ టాక్స్. సీజన్ అయితే మారింది, వర్షాలు స్టార్ట్ అయ్యాయి. మరి పిల్లలకి జలుబు దగ్గు అనేది కామన్గా వస్తూ ఉంటాయి. మెడిసిన్స్ అనేది ప్రతిసారి మంచిది కాదు కాబట్టి నేను మీకు ఇప్పుడు హోమ్ రెమెడీ చూపిస్తాను. ఫస్ట్ వాటర్ బాయిల్ చేసి స్టీమ్ పెట్టాలి. దానికి నేను పసుపు వేశాను కొద్దిగా. ఫస్ట్ ఆవిరి పట్టేసుకోవాలి. మరీ చిన్నపిల్లలైతే స్టవ్ ఆఫ్ చేసి టవల్ కప్పి అలా ఆవిరి పట్టేసేయండి. ఇలా ఆవిరి పట్టేసిన తర్వాత ఇప్పుడు విక్స్ కోసం పచ్చకర్పూరం తీసుకున్నాను. ఇది కర్పూరం లాంటిదే, అందులో కెమికల్స్ కొద్దిగా యాడ్ చేస్తారు కాబట్టి ఇది ఒరిజినల్. ఈ పచ్చకర్పూరంని కొద్దిగా పౌడర్ చేసి పెట్టుకున్నాను. ఇంకొకటి ఎంటీ బౌల్ తీసుకున్నాను విక్స్ చేయడం కోసము. దీంట్లో ఫస్ట్ కొబ్బరి నూనె తీసుకోవాలా. నేను పారాచూట్ ఆయిల్ తీసుకున్నాను. కొద్దిగా ఒక 5-6 డ్రాప్స్ కొబ్బరి నూనె తీసుకోవాలి. మీకు విక్స్ ఎంత కావాలో దాన్ని బట్టి కొన్ని డ్రాప్స్ ఆయిల్ తీసుకొని ఇప్పుడైతే దీన్ని వేడి చేయాలి. డైరెక్ట్గా పెద్ద మంట పెట్టి వేడి చేయొద్దు. సిమ్లో పెట్టి కొద్దిగా వేడయిన తర్వాత ఇందాక పౌడర్ చేసుకున్న పచ్చకర్పూరంని ఇందులో యాడ్ చేయాలి. ఇలా కొద్దిగా పచ్చకర్పూరం వేయండి. ఇది కూడా కొంచెం వేడయిన తర్వాత ఒక 1-2 మినిట్స్లో అయిపోతుంది. చూసారు కదా విక్స్ లాగా ఎలా అయిపోయింది. ఇలా కొద్దిగా వేడి అయిన తర్వాత స్టవ్ ఆఫ్ చేయాలి. స్టవ్ ఆఫ్ చేసిన తర్వాత ఒక 1-2 మినిట్స్ అలా పెట్టేస్తే ఆయిల్లోకి కర్పూరం అనేది చక్కగా కలిసిపోయి విక్స్ లాగా రెడీ అయిపోతుంది. చూడండి, మనకి బయట దొరికే విక్స్ లాగానే రెడీ అయిపోతుంది. ఈజీగా ఇలా ఎప్పటిదే అప్పుడు మనం ఫ్రెష్గా ఇంట్లోనే రెడీ చేసుకోవచ్చు. కెమికల్స్ కాకుండా ప్యూర్ విక్స్ని మనం రెడీ చేసుకోవచ్చు. ఇలా ప్రిపేర్ చేసిన విక్స్ని పిల్లలు పెద్దలు అందరూ కూడా యూజ్ చేయొచ్చు. నేనైతే ఇప్పుడు మా బాబుకి పెడుతున్నాను. వాడికి నోస్ బ్లాక్ అయిపోయి నిద్ర పట్టట్లే అన్నాడు. అందుకని చెప్పేసి విక్స్ చేశాను. అరిచేతికి, అరికాళ్ళకి, ఛాతీకి, ఇంకా నోస్కి, నాస్ట్రిల్స్కి ఇలా అప్లై చేశారనుకోండి, నైట్ వాళ్ళకి పడుకున్నప్పుడు చక్కగా ఊపిరాడుతుంది. గాలి అనేది బాగా పోయి వాళ్ళకి మంచి శ్వాసనిస్తుంది. దానివల్ల చక్కగా నిద్ర పడుతుంది. ఇంకా మీకు పచ్చకర్పూరం గురించి ఏదైనా డౌట్స్ ఉంటే గూగుల్ చేయండి, మీకు చాలా విషయాలు తెలుస్తాయి. అంతేకాకుండా కేదారి, బద్రీనాథ్ అలా చలి ప్రదేశాలకు వెళ్ళేటప్పుడు వాళ్ళిచ్చే లిస్ట్లో పచ్చకర్పూరం ఉంటుంది. ఎందుకంటే పెద్దవాళ్ళకు కూడా అక్కడ శ్వాసకు సంబంధించిన ఏదైనా ప్రాబ్లం వస్తే దాన్ని స్మెల్ చేస్తే తగ్గుతుంది కాబట్టి వాళ్ళు అది లిస్ట్లో యాడ్ చేస్తారు. ఇదండి ఇవాళటి పచ్చకర్పూరం విక్స్. మీకు కనుక ఈ వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. ఎవరైనా కొత్తగా నా ఛానల్ని చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.